Kailashahar ni lukurokni sal kolokni sanmung tei imang mukthang wngna thangwi tongo, sakha Kailashahar Pura Porishod ni Vice Chairman Nitish De. Kwrasalo Airport Authority of India ni adongrok bai birkhung khola berai naimani ulo Vice Chairman Nitish De sakha, daktino Kailashaharo birkhung khola swnamjakna bagwi samung chengjaknai hinwi. Kwrasal phungo Airport Authority of India ni khorokdokni kaisa bodol helicopter bai khe Kailashahar ni haino klaijak khiklaijak birkhung kholao bikhlaikha tei bono lamsogwi naharlaikha Kailashahar Pura Porishod ni Vice Chairman Nitish De, bwkhakstepha Shanti Ranjan Chakma, DCM Jayanta Jamatia khobwi kubuni adongrok. Sal kisa swkang haphangni bwkhaktwi Kailashahar ni Hirachora cha bagano kwtal birkhung khola swnamna bagwi Airport Authority of India no kaisa koimung bwlai rohorjakmani. Aboni bisingtwino tini phai nailai phaikha. Manjakha Airport Authority of India ni Dulal Chaudhary, SD Barman, Rajiv Sharma, Jitendra Utreja, Gaurav Jadhav tei Vikrant Bagri. Kailashahar এয়ারপোর্টের জন্য নতুন প্রজেক্ট দেখতে এসেছি, এয়ারপোর্টের জায়গাটা দেখতে এসেছি। Pre feasibility study বলে এটা। তো আমরা pre feasibility study করতে এসেছি, জায়গাটা দেখতে এসেছি, জায়গাটা দেখলাম আজকে। আমরা ছজন এসেছি। আমাদের আরএডি সাহেব ছজনকে রিপ্রেজেন্টেটিভ পাঠিয়েছে। তো আমাদের সাথে বিভিন্ন বিভাগের লোকরা আছে, যারা এয়ারপোর্ট কনস্ট্রাকশন করে বা দেখেন, বানান, তো বা প্রজেক্টটা বানান। তো ওনারা এসেছিলেন আজকে, দেখলাম আমরা সবাই। তো দেখে আজকে ফিরে যাচ্ছি। তো বলুন, আর কি বলবো? স্যার, একটা প্রস্তাব উঠেছিল আমাদের স্থানীয় প্রশাসন থেকে যে হীরাচড়ায় নতুন করে বিমানবন্দর। হ্যাঁ, হীরাচড়ার জায়গাটা দেখলাম। আমাদের যতটা জায়গা দরকার, অতটা জায়গার চেয়ে একটু কম আছে, তাও আমরা দেখব। আমরা ডিটেল প্রজেক্ট বানাবো, আমরা বলবো অতটা জায়গা লাগবে, তাহলে এয়ারপোর্টটা হবে। তাহলে কি হীরাচড়ার সম্ভাবনা আছে কি হীরাচড়াতে? হ্যাঁ, সম্ভাবনা আছে। দেখতে হবে, প্রজেক্ট কস্টটা দেখতে হবে। প্রজেক্ট বর্তমানে যেটা ভায়াবল হলে হবে। বর্তমানে যেটা রয়েছে সেটা? বর্তমান যেটা আছে ওটাও হবে, কিন্তু ওটার জন্য অনেক, ওটারও আরো ডেভেলপ করতে হবে। কোনটার সম্ভাবনাটা বেশি, হীরাচড়া না যেটা আছে এটাই, এটাকে সম্ভাবনা বেশি? আর যেটা আছে ওটার সম্ভাবনাটা বেশি। হীরাচড়াটা ওটা অনেক পাহাড় আছে, অনেক আন্ডুলেশন আছে, ছোট ছোট পাহাড় অনেকগুলো আছে, ওটা কেটে সমান করতে হবে, যেটা যে ফ্লাইট চলার জন্য যেটা দরকার। স্যার, যদি কৈলাসহর যেটা আছে সেটা যদি আবার চালু হয়, তাহলে এখানে কি বড় এয়ারবাস নাকি এটিআর 72? না, আপাতত যেটা দেখা যাচ্ছে, দেখবো আমরা, ভায়াবিলিটি দেখবো, কিন্তু আপাতত যেটা দেখা যাচ্ছে এটিআর এর জন্য ঠিক আছে এটা। কবে নাগাদ স্যার বোঝা যাবে, মোটামুটি ফাইনাল হতে পারে? ফাইনাল তো এখন আমরা প্রজেক্ট জমা দেব, তারপরে ডিটেল প্রজেক্ট হবে, তারপরে যেভাবে কাজ শুরু হবে এইভাবে হবে আর কি।